โม พุทธายะ สิทธัง นะโม พุทธายะ สิทธัง ยะถา อะหัง ตะถา เอเต ยะถา เอเต ตะถา อะหัง ยะถา อะหัง ตะถา เอเต ยะถา เอเต ตะถา อะหัง ขอความนอบน้อมแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า ขอน้อมอภิวาทแด่พระสัทธรรมเจ้า ขอน้อมนมัสการแด่พระอริยสังฆเจ้า ขอถวายความเคารพ ท่านพระคุณเจ้า ท่านเจ้าคณะพระสังฆาธิการ ท่านครูบาอาจารย์ พระสงฆ์องค์สังฆเจ้า ทุกรูปทุกต๋นทุกองค์ พร้อมกั๋นนี้ก็ขอความสุขความเจริญความรุ่งเรือง จงบังเกิดมีแก่บรรดาอุบาสกอุบาสิกา ผู้สนใจใฝ่ในธรรมทุกคนทุกท่าน ทุกเพศทุกวัย และขอความเจริญก้านกุ้งรุ่งเรือง จงบังเกิดมีแก่เจ้าของสถานี เจ้าของรายการ เจ้าของเวลา ทุกตี้ทุกแห่ง ตั้งแต่สถานีวิทยุคลื่นสีขาวเพื่อชาวประชา ไปจนถึงสถานีวิทยุที่รับสัญญาณเครือข่ายจากคลื่นสีขาวทุกตี้ทุกแห่ง เจ๊าวันนี้ เป๋นเจ๊าวันพฤหัสบดี เจ๊าวันพฤหัสบดี ตี้ 22 พฤหัสบดีตี้ 22 เดือนพฤษภาคม พุทธศักราช 2568 ปี๋ใหม่ ปี๋ 68 ได้วิ่งมาได้ 5 เดือนแล้วเนอะ ญาติโยมสาธุชนตังหลาย ถ้าเป๋นเดือนเมืองเฮา เดือนนี้ก็เป๋นเดือน 8 เดือน 8 แฮม 11 ค่ำ เดือน 8 แฮม 11 ค่ำ พร่ำว่าเป๋นวันพฤหัสบดี สุรทินตี้ 22 เดือนพฤษภาคม เดือนนี้มี 31 วัน วันนี้ก็เป๋นวันตี้ 22 ละ ใน ช่วงเดือนพฤษภาคมตี้ผ่านมาก็มีเหตุก๋ารณ์สำคัญสำคัญ หลายอันหลายอย่าง หลายวันเนาะ ตั้งแต่วันตี้ 1 พฤษภาคมก็เป๋นวันสำคัญแห่งชาติโลก วันตี้ 4 ก็เป๋นวันสำคัญของชาติ วันตี้ 11 แถมก็เป๋นวันสำคัญของชาติ มาเถิงวันตี้ 19 ก็เป๋นวันสำคัญของชาติ ของพระพุทธศาสนา ก็เป๋นวันสำคัญของประเทศไทยนั่นแหละ มาเถิงวันนี้วันตี้ 22 วันตี้ 22 วันนี้ก็ อันนี้ก็คงจะเป๋นวันสำคัญของหมู่บ้าน หลายตี้อยู่เนาะ หมู่บ้านตี้มีก๋านมีงาน ตี้จะได้ไปแสดงพลังแห่งความสามัคคะมัคคี ความเป๋นน้ำนึ่งใจ๋เดียวกั๋น ฮักกั๋นแปงกั๋น มีความเอื้อเฟื้อ เผื่อแผ่แบ่งปั๋นความสุข ความสะดวก ความสบาย หื้อแก่กั๋นและกั๋น ก็หมายเถิงว่าบ้านเหนือบ้านใต้ ตี้มีก๋านมีงาน มีกิจกรรมอันใดเกิดขึ้น เฮาก็บ่นิ่งดูดาย แบ่งปั๋นเวล่ำเวลาของเฮาตี้มีอยู่ ไปเอื้อเฟื้อเผื่อแผ่ จ้วยเหลือ สละเวลา สละความสะดวกสบาย หรือว่าสละตี้ผลประโยชน์ของตั๋วเอง ของเฮา เพื่อประโยชน์ของผู้อื่น เพื่อประโยชน์ของส่วนรวม ก๋านบำเพ็ญตนอย่างนี้ จะทำหื้อเฮาเป๋นคนกว้างขวาง มีมิตร มีสหาย มีเปื้อน มีฝูง บ่มีศัตรูผู้มุ่งร้าย อยู่ตี้เฮามีจิตใจ๋เอื้อเฟื้อเผื่อแผ่ สละเวลาอันมีค่าของเฮา ไปเพื่อประโยชน์ของผู้อื่น ต๋ามก๋ำลัง ก๋ำลังก๋าย ก๋ำลังสมอง ตี้จะพึงมีได้ บ่ควรจะเพิกเฉย ถ้าเฮาเพิกเฉยแล้ว นิ่งดูดาย บ่ใส่ใจ๋ในกิจกรรมงานของส่วนรวมของผู้อื่น ก็ทำหื้อเฮาเป๋นคนแคบ เป๋นคนใจ๋กีดใจ๋แคบ บ่มีความเอื้อเฟื้อเผื่อแผ่ ผลสะต๊อนย้อนมาก็คือ ทำหื้อเฮาขาดเปื้อนขาดฝูง ขาดกัลยาณมิตร ตี้จะมาแบ่งเบา หรือว่ามาจ้วยเหลือเฮาในยามตี้เฮาเกิดความอัตคัดขัดสนขึ้นมา เพราะเฮาอยู่ตวยกั๋น ต่างคนก็ต่างปึ้งปะอาศัยซึ่งกั๋นและกั๋น น้ำพึ่งเรือเสือพึ่งป่า ป๋าจอมปึ้งจักใคร ก็ว่ากั๋นไป กระตุ้นหื้อมีจิตสำนึก เพราะว่าทุกวันทุกวันนี้นับวัน นับวัน นับเดือน นับปี๋ คนเฮามักจะหันแก่ตั๋ว หันแก่ได้ ไปติ๊กติ๊ก ติ๊กติ๊ก ความเอื้อเฟื้อเผื่อแผ่ ตี้จะไปจ้วยบำเพ็ญประโยชน์แก่ผู้อื่น หน่วยงานหยังต่างๆ ฮู้สึกว่าจะเริ่มลดน้อยถอยลง ถอยลง ถอยลง ก็มีข้ออ้างต่างๆ นานา ถ้าเอาข้ออ้างเหล่านั้นมาอ้าง คนในอดีต คนในสมัยก่อน เปิ้นก็จะมีข้ออ้างเหมือนกั๋น แต่เปิ้นยอมอะ เปิ้นเรียกว่ายอม ยอมจิตยอมใจ๋ ยอมสลัด สละ ความหันแก่ตั๋ว เพื่อความสุขความสงบ เพื่อความสะดวกสบายของหน่วยงานองค์กร ตลอดถึงบุคคล บุคคลอื่น มันก็จะเป๋นผลสะต๊อนเยียะหื้อเฮามีความสุข มีความสบายได้ เพราะเฮาหื้อในสิ่งตี้มีประโยชน์แก่ผู้อื่น ผู้อื่นก็ย่อมจะหื้อสิ่งตี้มีประโยชน์แก่เฮา ทางตรงก็ได้ ทางอ้อมก็ดีนะ มันเอื้อเฟื้อซึ่งกั๋นและกั๋น คนตี้มีจิตใจ๋กว้างขวาง ย่อมจะได้รับผลประโยชน์ก็คือความกว้างขวาง มีกัลยาณมิตร มีเปื้อน มีฝูงตี้ดี หรือเฮาบ่หันเป๋นรูปธรรม แต่ความชัดเจนทางด้านนามธรรมนั้น ย่อมจะเกิดขึ้นแน่นอน ความชัดเจนทางด้านนามธรรมบางทีเฮาก็กึ๊ดบ่เถิง มันเป๋นไปได้ เป๋นไปได้ ผู้ตี้หื้อความดีย่อมจะได้รับความดีเป๋นสิ่งตอบแทน ผู้ตี้หื้อความบ่ดีก็ย่อมจะได้รับสิ่งตี้บ่ดีเป๋นสิ่งตอบแทน นะ อย่างกับสุภาษิตตี้เปิ้นบอกว่า วันทะโก ปฏิวันทะนัง เนี่ยเนาะ ผู้ไหว้ย่อมจะได้รับก๋านไหว้ตอบ ผู้หื้อสิ่งใดย่อมจะได้รับสิ่งนั้นเป๋นสิ่งตอบแทน บางทีก็มาในลักษณะของรูปธรรม คือเป๋นวัตถุสิ่งของจับต้องได้ บางเตื้อก็มาในลักษณะของนามธรรม บ่หันเป๋นตั๋วเป๋นต๋น แต่ว่าผู้ตี้สำนึกได้ย่อมจะฮู้จะหันด้วยตั๋วเอง ผู้ตี้หื้อความสะดวกสบายจ้วยเหลือเอื้อเฟื้อเผื่อแผ่แก่คนอื่น แก่หน่วยงานและองค์กรตี้เป๋นสาธารณะ เวลาจะเยียะจะทำอะหยังตี้เป๋นงานเป๋นก๋านของส่วนตั๋ว มักจะได้รับความสะดวกสบายในกิจกรรมในงานต่างๆ ตี้ทำลงไป บางเตื้อเฮายังกึ๊ดได้เลยว่า เออ บ่น่าจะสำเร็จ บ่น่าจะเป๋นไปได้ กึ๊ดว่ามันจะยาก แต่เอาเข้าจริงๆ เยียะไปจริงๆ แล้วมันก็ง่ายนิดเดียวนะ อัน อันนั้นเป๋นผลตอบแทน จากตี้เฮามีจิตใจ๋เอื้อเฟื้อเผื่อแผ่ ผลตอบมาตางด้านนามธรรมตี้เฮาผ่อบ่หัน แต่บางทีเฮาก็กึ๊ดบ่เถิง ว่ามันจะเป๋นเพราะผละอานิสงส์ผลบุญจากตี้เฮาเกยจ้วยเหลือ เกยเอื้อเฟื้อเผื่อแผ่ เกยมีเมตต๋า เกยยอมสละประโยชน์ส่วนตั๋วเพื่อประโยชน์ของผู้อื่น ตี้เป๋นหน่วยงานก็ดี องค์กรก็ดี หรือแม้แต่ส่วนบุคคล เฮาสละประโยชน์ของเฮาเพื่อประโยชน์ของผู้อื่น ผลมันก็สะท้อนมาเยียะหื้อเฮาได้รับความสะดวกสบาย จะทำไฮ่ใส่สวนก็ทำได้สะดวกสบาย มีผลผลิตออกมาในทางตี้ดี และได้นักได้มากได้หลาย สมใจ๋ใฝ่อ้างไปจุเยื่องจุประก๋าน ตรงกั๋นข้าม ผู้ตี้มีความใจ๋ขิ่นใจ๋ข้อ บ่มีน้ำจิตน้ำใจ๋ บ่เอื้อเฟื้อเผื่อแผ่ หันแก่ตั๋ว หันแก่ได้ ผลผลิตตี้ออกมาก็ได้พ่องบ่ได้พ่อง ได้เล็กได้น้อย บ่สมน้ำสมเนื้อกับทุนตี้ลงไป เป๋นผลตี้ได้รับบ่คุ้มกั๋นกับก๋านลงทุน ก็เฮาก็ต้องกึ๊ดต่อไปแถมว่า ตี้เฮาเอื้อเฟื้อเผื่อแผ่ มีใจ๋เมตต๋า จ้วยก๋านจ้วยงาน จ้วยภารกิจของผู้อื่น มันก็บ่ใจ้ว่าจะหื้อผลในทันทีทันใด มันจะหื้อผลในโอกาสต่อไปตางหน้า จะเป๋นวันใดวันนึ่ง งานใดงานนึ่ง หรืออาจจะเป๋นปี๋ใดปี๋นึ่ง ความสุขความสบาย มันก็จะเกิดแก่เฮา บางทีมันก็คาดบ่เถิงอะ ว่า เอ๊ะ ความดีอันนี้ ผลดีอันนี้มันเกิดกับเฮา เป๋นเพราะอะหยังจ๊า เฮากึ๊ดบ่ได้ เฮาลืมไปแล้ว ว่าเฮาได้ไปบำเพ็ญประโยชน์ ได้ไปเอื้อเฟื้อเผื่อแผ่ แก่ผู้อื่นคนอื่น หน่วยงานองค์กรอื่นตี้เป๋นสาธารณะ ก็อย่างตี้ว่า เมื่อเฮาหื้อสิ่งตี้เป๋นประโยชน์ เฮาก็ย่อมจะได้รับสิ่งตี้เป๋นประโยชน์ เป๋นสิ่งตอบแทน อันนี้ต้องเข้าใจ๋ เข้าใจ๋ เฮาหื้อสิ่งใด เฮาก็จะได้สิ่งนั้นเป๋นสิ่งตอบแทน หรือว่าในลักษณะคล้ายๆ สิ่งนั้น คล้ายๆ สิ่งนั้น ในพุทธภาษิตเปิ้นจึงบอกไว้ว่า ทะเทยยะปุริโส ทานัง อัปปัง วา ยะทิวา พะหุง ทะเทยยะปุริโส ทานัง อัปปัง วา ยะทิวา พะหุง เกิดมาเป๋นคนจะมากหรือจะน้อย ก็ควรหื้อปั๋น แบ่งปั๋นเหียพ่อง เอ้นะ เนี่ย ในเมื่อเกิดมาเป๋นคนแล้ว จะมีนักมีน้อย ก็ควรจะแบ่งปั๋น รวมเถิงสติปัญญาและก๋ำลังก๋าย ก๋ำลังสติปัญญา มีน้อยก็หื้อน้อยจ้วยน้อย มีนักก็หื้อนักจ้วยนัก ต๋ามก๋ำลังสติปัญญา ต๋ามก๋ำลังปัญญาของเฮาอะ ถ้าเฮากึ๊ดว่าก๋านหื้อครั้งนี้เป๋นก๋านหื้อเพื่อประโยชน์อันยิ่งใหญ่ เฮาก็หื้อไปแบ่งไปปันไป บ่ควรจะได้ฮับประโยชน์แต่เพียงผู้เดียว คนได้ฮับประโยชน์จะเอาอย่างเดียว ก็เป๋นคนขี้จิ๊ตระหนี่ ก็ย่อมจะขาดบริวาร ขาดพรรคพวก ขาดผู้หวังดี ขาดกัลยาณมิตร แล้วก็ก๋านกิ๋นก๋านใจ๊ก็มีแต่จะหดไป เสี้ยงไป หายไป โอกาสตี้จะงอกจะเงยขึ้นมานั้นมันก็มีน้อย เพราะเฮาบ่ได้มีความต่อยอดเอื้อเฟื้อเผื่อแผ่ผู้อื่นต่อจากบุญเก่าตี้เกยมีมาแล้ว ตี้เกยเยียะเกยทำมาแล้ว แต่ลืมไป บ่ได้มาทำต่อแถม มันก็เหมือนกับคนตี้มีสมบัติ มีสมบัติ แต่บ่ได้บริหารสมบัตินั้นด้วยสติปัญญา กิ๋นเอา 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 จ่ายเอา ใจ๊เอาเลยๆ โดยบ่ได้หามาเพิ่ม มันก็มีวันแต่จะหมดไป หมดไป หมดไป เสี้ยงไป เสี้ยงไป เพราะว่าจะไปฮิไปหามาเพิ่มก็บ่มีสติปัญญาตี้จะไปบริหารหื้อมันเพิ่มพูนขึ้นมาได้ อย่างตี้ต้านพระคุณเจ้าหลายต๋นหลายองค์ แม้กระทั่งตุ๊ลุงเอง ก็เกยหื้อข้อกึ๊ดข้อเสนอแนะว่า ตึงมื้อตึงวันนี้ เฮาเกิดมา มีรูปร่างหน้าต๋า มีองค์ลักษณะครบถ้วน อาก๋านทุกอย่าง มีหู มีต๋า มีเขี้ยว มีฟัน มีมือ มีเท้า ครบถ้วนเนาะ ปายบ่ปอยังมีทรัพย์สมบัติภายนอกแถมมากมาย อำนวยความสะดวกในก๋านดำเนินชีวิตทุกอย่าง บ่ว่าจะเป๋นข้าวน้ำโภชนะอาหาร เสื้อผ้าอาภรณ์ ของกิ๋นของใจ๊เหล่านี้ ล้วนแล้วเกิดมาจากบุญของเฮาตี้ได้ทำไว้แล้วในอดีต เฮาก็ได้จื้อว่าเฮาได้กิ๋นบุญเก่า ได้ใจ๊บุญเก่า ก็เหมือนกับเฮาได้ฮับมรดกมาจากป้อจากแม่ของเฮา แล้วเฮาก็มานั่งกิ๋นนั่งใจ๊ยังมรดกเหล่านั้น แต่ลืมตั๋วลืมต๋นว่ามรดกตี้ป้อแม่ตี้เปิ้นฮิหามา เฮาได้เป๋นผู้มาสืบทอดนั้น เปิ้นฮิเปิ้นหามาด้วยบุญของเปิ้น ถ้าเฮามีบุญ สร้างบุญต่อ ก่อบุญใหม่ โดยก๋านเพิ่มบุญ เพิ่มบุญ ต่อยอดตี้มีอยู่นั้นหื้อเพิ่มขึ้น บริหาร เหมือนกับบริหารทรัพย์สมบัติตี้มีอยู่ หื้อยิ่งๆ ขึ้น มันก็ต่อยอดไปได้เรื่อยๆ บ่หด บ่หุน บ่สูญ บ่หาย บ่สลายไประหว่างตี้เฮายังมีจีวิตอยู่ แต่ถ้าเฮาบริหารบ่เป๋น บ่ได้ไปต่อบุญเติมทุน มันก็จะหดไปหายไปเรื่อยๆ ก๋านต่อบุญเติมทุน ก็ด้วยก๋านต่อไปเป๋นอย่างเป๋นอย่าง พระพุทธองค์ได้ตรัสไว้เป๋นพุทธภาษิตว่า อันนะโท พะละโท โหติ อันนะโท พะละโท โหติ ผู้หื้ออาหารจื้อว่าหื้อกำลัง นี่นะ ใผหื้ออาหารก๋านกิ๋นข้าวน้ำโภชนะ เหมือนกับว่า จื้อว่าเป๋นผู้หื้อกำลัง กำลังวังชา กำลังก๋าย บางทีนี่เฮามีแข้งมีขา แต่กำลังมันจะอ่อนไป อ่อนไป กำลังแข้ง กำลังขา กำลังหัวเข่า กำลังแขน เนาะ กำลังทุกอย่างอะ ตี้มีในร่างก๋ายของเฮาเนี่ย ถ้าเฮาบ่ต่อบ่เติมนะ บ่เพิ่มบ่เติม กำลังมันอ่อนนะ มันจะอ่อนไป อ่อนไป แข้งขาหัวเข่าเกยมีกำลังนัก มันก็จะอ่อนลง อ่อนลงอะ ตี๋นมือ เนาะ ตลอดเถิงสติปัญญาปู้นน่ะ กำลังสติปัญญาน่ะ หื้ออาหารตางใจ๋ก็เพิ่มกำลังสติปัญญา หื้ออาหารตางร่างก๋ายก็เป๋นก๋านเพิ่มกำลังตางร่างก๋าย อันนะโท พะละโท โหติ ผู้ให้อาหารจื้อว่าให้กำลัง ต่อไปก็บอกว่า วัฏฏะโท โหติ วัณณะโท วัฏฏะโท โหติ วัณณะโท ผู้หื้อผ้านุ่งผ้าห่ม จื้อว่าหื้อผิวพรรณ เนาะ ผู้ตี้หื้อผ้านุ่งผ้าห่ม หื้อเครื่องประดับเนี่ย เป๋นผู้ตี้หื้อผิวพรรณ ก็คือเป๋นคนตี้มีผิวพรรณดี ผิวพรรณงาม ผิวพรรณสะอาด ผิวพรรณปราศจากโรค บ่มีโรคภัยไข้เจ็บมาเบียดเบียน ก๋านตบแต่ง ก๋านประดับประดา ประดิษฐ์ประดอย แต่งเล็กแต่งน้อยก็ดูดีดูงาม บางคนแต่งขนาดนักก็ยังบ่งาม แต่งอย่างใดอย่างใดก็ยังบ่งาม ยิ่งแต่งก็ยิ่งเหมือนนางพันธุรัตน์ไปติ๊กๆ แต่งเอานั่นมาแต่งเอานี่มาแต่งเสริมเข้าเสริมเข้า แทนตี้จะงามก็ก๋ายเป๋นง่าม มันบ่งามอะเนาะ บางคนแต่งนิดแต่งหน่อย เอาแปะหั้นแปะนี่ก็ดูดีดูงาม เพราะว่าคนประเภทนั้นเปิ้นเกยหื้อผ้านุ่งผ้าห่ม อย่างตานผ้าวาสาอย่างนี้ ตานผ้าอาบน้ำฝน ตานผ้าปังสุกุล ตี้เปิ้นมีงานศพงานซากตี้ไหนก็เอาผ้าปังสุกุลไปฮ้ายไปฮอม หรือไปทอดผ้าปังสุกุล ด้วยใจ๋น้อมไปเพื่อก๋านให้ทาน บางทีก็ไปแทนเจ้าภาพ โฆษกประกาศ ขอเจิญคุณอันนั้น อันนั้น อันนั้น ไปทอดผ้าปังสุกุลแทนเจ้าภาพ แต่ถ้าหากว่าเฮาไปด้วยใจ๋ เฮาไปทำบุญด้วยใจ๋ของเฮา ใจ๋ตี้อ่อนน้อม ของนั้นตางเจ้าภาพเปิ้นได้มอบหื้อเฮาเอาไปประเคน เอาไปถวาย เอาไปทอดไปวาง เฮาก็ทำต๋าม เป๋นผู้ตี้นำเอาวัตถุตานเหล่านั้นไปมอบไปถวาย ก็ได้บุญอยู่ลูกนั้น บ่ใจ้ว่าบ่ได้นะ ได้ตึงบุญ ได้ตึงหน้าตึงต๋า ได้ตึงเกียรติ ได้ตึงจื้อเสียง เพราะฉะนั้นก๋านหื้อทุกอย่างย่อมจะมีผล มีผลตี้จะพึงได้ฮับ แต่มันจะชัดเจนขนาดไหนนั้นก็อยู่ตี้พลัง อยู่ตี้พละผล ผลบุญ ผลพละ ผลบุญตี้ ผลอะหยังอะ ผลเจตนาเนาะ เออ ถ้ามีเจตนาแก่กล้า มันก็ย่อมจะได้ผลรวดเร็วทันใจ๋ ถ้ามีเจตนาอ่อน ผลมันก็ได้น้อย ถึงแม้ว่าของนั้นจะนัก แต่เฮามีเจตนาน้อย เฮาก็ย่อมจะได้น้อย เพราะว่า เจตนาหัง กัมมัง วทามิ กรรมทั้งหลายมีเจตนาเป๋นตี้ตั้ง ยังบ่เต้านั้น เปิ้นยังบอกแถมว่า ญาณโท สุขโท โหติ ผู้หื้อยานพาหนะ จื้อว่าหื้อความสะดวกสบาย เออ ผู้ตี้ต้องก๋านความสะดวกสบายก็จงหื้อยานพาหนะ หื้อยานพาหนะนี่ ก็คงจะบ่ต้องเถิงหมายกับว่าต้องซื้อรถใหม่ไปตาน หรือว่าจะเอารถไปตาน เอายานยวดยานพาหนะไปตาน เออ ถ้าอย่างอั้นนี่มันก็เกินก๋ำลังเฮาไป เกินก๋ำลัง แต่ถ้ามันบ่เกินก๋ำลัง เฮาก็หื้อยานพาหนะโดยก๋านอำนวยความสะดวก อำนวยความสะดวกเกี่ยวกับก๋านเดินต้าเดินตาง เกี่ยวกับก๋านไปก๋านมาเนาะ ผู้ตี้ได้ฮับความสะดวกสบาย ก็เนื่องมาจากก๋านเป๋นผู้หื้อยานพาหนะ เออ แม่นน่ะ เป๋นผู้หื้อยานพาหนะ ยานพาหนะก็คือเครื่องอำนวยความสะดวกในก๋านเดินทาง จะมีอะหยังปะล้ำปะเหลือนะ ก็ลองกึ๊ดใจ๋เอาเต๊อะ ตี้เป๋นเครื่องสะดวกในก๋านเดินทาง ของผู้อื่นคนอื่น แล้วยังมีต่อไปแถมว่า ทีปะโท โหติ จักขุโท เอ ทีปะโท โหติ จักขุโท ผู้หื้อดวงประทีป จื้อว่าหื้อดวงต๋า ผู้หื้อดวงประทีป จื้อว่าหื้อดวงต๋า ผู้ตี้หื้อเตียน หื้อแสงสว่างเป๋นตานเนี่ย จื้อว่าหื้อดวงต๋า ดวงต๋านั้นจะสดใสสว่างไสว บ่มีขี้หูหนาขี้ต๋าแจ๊ะ บ่มีโรคต๋า เออ ต๋ามัวต๋าฟางต๋าต้อ บ่ต้องได้ไปลอกต๋า ลืบต๋า มาในยุคปัจจุบันนี่ โอ้ มีนักเน่อ คนปากั๋นไปลอกต๋า ลืบต๋า ไปเข้าคิวกั๋น บางคนนี่จะเป๋น 2 เดือน 3 เดือน กว่าจะได้เจาะได้ลอก แสดงว่าเฮาขาดก๋านหื้อตานประทีป เออ หื้อก๋านหื้อตานเตียน ตานหลอดไฟนี่นะเนาะ เปิ้นว่าไว้นี่ ผู้หื้อดวงประทีป จื้อว่าหื้อดวงต๋า เนี่ยเนาะ เออ หื้อแสงสว่าง จื้อว่าหื้อดวงต๋า เพราะฉะนั้นก็ เซาะแสงสว่างไปตานเหียเน่อ แต่ถ้าหากว่าจะหื้อดีแล้วก็ต้องไปตานเตียน ไปจ้วยหล่อเตียนพรรษาเนาะ หล่อเตียนพรรษา ตี้ทางทีมงานของคลื่นสีขาวจะได้จัดขึ้น บ่กี่วันตังหน้านี่ เตรียมตั๋วเตรียมใจ๋กั๋นเอาไว้ วันตี้ 25 นี่ละ จะมีก๋านประชุมตกลงปลงใจ๋กั๋น ว่าจะมีรูปแบบในก๋านหล่อเตียนนั้นแบบใด จะหล่อวันเวลาใด เมื่อหล่อแล้วจะเอาไปถวายตี้ไหน ถวายวันใด อันนี้เป๋นกิจกรรมของกลุ่มคลื่นสีขาว กลุ่มคลื่นสีขาว และกลุ่มคลื่นชาวพุทธของเฮาตังหลาย เป๋นประเพณีตี้จะต้องทำ ก๋านหล่อเตียนพรรษา ก๋านถวายเตียนพรรษา มันเป๋นกิจกรรมตี้จะเยียะหื้อรวมกลุ่ม รวมกลุ่มตี้จะบ่ขาดเนาะ บ่ขาดความสัมพันธ์ ความผูกพันกั๋น ก็ได้ยึดเอากิจกรรมอันใดอันนึ่งขึ้นมา เป๋นกิจกรรมของเทศกาลประจ๋ำเดือนประจ๋ำปี๋ ตี้เป๋นฮีตเป๋นฮอย เป๋นก๋านอนุรักษ์สืบต่อกั๋นเอาไว้ บ่หื้อมันสูญหาย ประเพณีอันดีอันงามของหมู่เฮาจาวพุทธตังหลาย ก็เมื่อได้ทำไปอย่างนี้ อย่างก๋านหล่อเตียนนี่ เฮาเอาก๋านหล่อเตียนเป๋นจุด เป๋นจุดนัดรวมกั๋น เป๋นจุดรวมพลเนาะ เพื่อจะได้สร้างกุศลสร้างบุญอย่างอื่นๆ ในงานในกิจกรรมอันนั้น เป๋นต้นว่าได้แบ่งปั๋น ได้แบ่งปั๋นในปัจจัยทั้งสี่หื้อแก่กั๋นและกั๋น หรือว่าแก่พระสงฆ์องค์สังฆเจ้า เกิดมาเป๋นคน จะมากหรือน้อย ก็ควรแบ่งปั๋นกั๋นบ้าง บ่ควรบริโภคแต่เพียงผู้เดียว ก็จะเข้ากับภาษิตตี้ว่า ทะเถยยะปุริโส ทานัง อัปปัง วา ยะทิวา พะหุง เกิดมาเป๋นคนแล้วจะมากหรือน้อย ก็ควรจะแบ่งปั๋นหื้อแก่กั๋นและกั๋น หื้อแก่องค์กรชุมชน วันนี้ใผจะไปกิจกรรมงานอันใดก็ควรจะพิจารณาเน่อ หรือจะอยู่กับบ้านกับจองก็หาโอกาสแบ่งปั๋น แบ่งปั๋น แบ่งปั๋นของกิ๋นของใจ๊ เครื่องอุปโภคบริโภค แบ่งปั๋นเวล่ำเวลา แบ่งปั๋นสติปัญญา แบ่งจิตแบ่งใจ๋ คือแผ่เมตต๋า ตั้งความปรารถนาดีกับผู้อื่น คนอื่น สัตว์อื่น ก็จะเกิดประโยชน์หื้อแก่เฮาอย่างมากมาย ผู้หื้ออาหารจื้อว่าหื้อก๋ำลัง ก๋ำลังวังชา ผู้หื้อเสื้อผ้าจื้อว่าหื้อผิวพรรณ ผู้หื้อยานพาหนะจื้อว่าเป๋นผู้หื้อความสะดวกสบาย ผู้หื้อดวงประทีปจื้อว่าหื้อดวงต๋า ใก้จะเถิงเทศกาลหล่อเตียนแล้ว ก็หื้อดวงประทีป บ่ต้องเถิงกับ ใหญ่ บางคนจะเอาเตียนวัสสาไปตาน มากึ๊ดใจ๋ ปี๋นี้ใค่ตานเตียนเล่มใหญ่ๆ แต๊เน่อ อี้นะ ก๋ำลังของเฮามีน้อย เฮาก็หื้อเล่มน้อย ก๋ำลังของเฮามีใหญ่ เฮาก็หื้อเล่มใหญ่ ก็ต๋ามก๋ำลัง ก๋ำลังทรัพย์ตี้เฮามี เอาทรัพย์ตี้เฮามีไปต่อยอด ไปต่อเติมเพิ่มบุญ เพิ่มบุญ เพิ่มทรัพย์ตี้เฮาได้กิ๋น ได้ใจ๊ ได้อุปโภคบริโภคตึงมื้อตึงวันนี้ ก็เพราะบุญเก่าส่งมา เฮาอยากจะหื้อมันมีมั่งมูลตุ้นเต้าก้าวหน้าไปแถม ก็ต้องไปต่อบุญใหม่ ก่อนตี้บุญเก่ามันจะหมดไป ต้องรีบเติม เหมือนกับ สตางค์ในโทรศัพท์นี่กั๋นเนาะ ก่อนตี้มันจะหมดก็ขจายไปเติมเหีย ถ้าบ่เติมแล้ว เวลาใก้จะหมดแล้วมันจะบอกละ เงินของคุณใก้จะหมด กรุณาเติมเงินด้วยค่ะ เนี่ย เนาะ ก๋านเติมบุญก็เหมือนกั๋นนะ เฮาไปฮู้ได้ใดว่าบุญส่วนใดก็เฮาจะหมด ถ้าเฮาบ่สังเกตสังกา เฮาก็บ่ฮู้แหละ นอกจากเฮาเกยศึกษา เกยปฏิบัติ เกยได้ยินได้ฟังมาบ่อยๆ ก็ปอจะฮู้อยู่พ่อง ส่วนของบุญของก๋านฮักษาศีลนี่ มันจะหมด มันจะหมด มันจะเยียะหื้อเฮามีสุขภาพบ่ค่อยดีน่ะ มีสุขภาพร่างก๋ายบ่ค่อยดี เป๋นโรคเป๋นภัย เป๋นไข้ เป๋นเมื่อย ออดๆ แอดๆ เจ็บหั้นปวดนี่ ปวดแข้งปวดขา ลุกก็โอย นั่งก็โอย จะลุกก็เต้า เซาะหาตี้จั้งตี้เปิ้งตี้เกาะตี้กำ อยู่บ่ดายบ่ดายก็เจ็บหั้นปวดนี่ เหล่านี้เรียกว่าบุญในก๋านฮักษาศีลของเฮานั้นมันจะเริ่มเสี้ยงแล้วนะ ตี้มันยังดิ้นได้เตียวได้อยู่นี่ มันยังค้างอยู่ลูก ขะใจ๋เติมเหียเน่อ เติมบุญด้วยก๋านตั้งใจ๋ฮักษาศีล ศีลนี่จะเยียะหื้อเฮามีสุขภาพดี มีสุขภาพดี ปราศจากโรคภัยไข้เจ็บ ต้องก๋านจะเพิ่มเติมบุญในส่วนใดเนาะ เสื้อผ้าอาภรณ์ อาหารก๋านกิ๋นของใจ๊ ตลอดจ๋นเถิงก๋านอำนวยความสะดวกหื้อแก่คนอื่น งานอื่น ตี้เป๋นส่วนบุคคล ตี้เป๋นส่วนรวม สละเวล่ำเวลาไป แบ่งปั๋นไป จะไปหันแก่ตั๋ว หันแก่ได้ หันแก่ของเฮาอย่างเดียว ต้องหันแก่คนอื่นตวย เพราะเฮาอยู่ในโลกนี้บ่ใจ้อยู่คนเดียว เฮาเกิดมาในชุมชนหมู่ชนตี้คนมากหน้าหลายต๋า ก็ต้องจ้วยกั๋นไป เอื้อเฟื้อเผื่อแผ่กั๋นไป ยอมสละเวลาพ่อง ถ้าหากว่าเฮาบ่ยอมสละเวลาเหียแล้ว มันก็ตึงบ่มีประโยชน์เปื้อคนอื่นสักเตื้อ หันแก่ตั๋ว หันแก่ได้ ลุกมาก็หัวต๋ำก๋าน ยั้งก๋านก็หลับ ตึงบ่หันเปื้อนหันฝูง ตึงบ่หันมิตรสหายหยังอี้นะ จาติหน้าก็อย่างว่าเน่อ ไปเซาะหาเปื้อนหาฝูง หามิตรสหาย คนตี้ฮัก คนตี้ใก้ชิด คนตี้หวังดีกับเฮานี่ยาก อย่าว่าแต่จาติหน้าเลย จาตินี้ ตั้งแต่วันพูกวันฮือนี่เป๋นต้นไปละ มีแต่คนคิดคดทรยศ ฉ้อโกง เบียดเบียน เบียดบัง เอาหาตางแต่จะเอารัดเอาเปรียบเฮาอยู่เรื่อยไป ติฉินนินทาใส่ร้ายป้ายสี เหล่านี้เกิดจากบุญเก่ามันน้อย จะเริ่มถอยลง ถอยลงละ บุญใหม่เฮาก็บ่ไปทำ ไปเยียะ ไปสร้าง มันก็จะหดไปหายไป สิ่งละชั่วร้ายตังหลายก็เติมเข้ามา เติมเข้ามา มันมีช่องตางอะ พอเฮาไปเปิดช่องตางหื้อสิ่งชั่วร้ายเข้ามา ตางก๋าย ตางวาจ๋า ตางใจ๋ เฮาไปด่าเขา ไปแจ้งเขานี่เหมือนกับเฮาไปเปิดประตู๋ต้อนฮับความชั่วร้าย ไปทำสิ่งตี้เบียดเบียนผู้อื่นหื้อได้ฮับความเดือดเนื้อร้อนใจ๋นี่ เหมือนกับไปเปิดช่องตางหื้อโจ๋รผู้ร้าย อันธพาลเข้ามาในบ้านในจองของเฮา นะ อย่าไปกึ๊ดว่ามันไม่มีผลนะ มันมี แต่เฮาบ่ฮู้ เฮาบ่เข้าใจ๋มันน่ะ มันเป๋นเรื่องของความละเอียดสลับซับซ้อน เฮาก็ต้องหมั่นศึกษา หมั่นฟัง ถึงจะเข้าอกเข้าใจ๋ในสิ่งเหล่านี้ ทุกอย่างมีเหตุและมีปัจจัย เหตุปัจจโย อารัมมณปัจจโย อธิปติปัจจโย อนันตรปัจจโย สมนันตรปัจจโย ตี้ตุ๊เจ้าเปิ้นสวดเนาะ อย่างบ่ฮู้ ปัจจโย ปัจจโยก็คือเป๋นเหตุเป๋นปัจจัยของกั๋นและกั๋นนั่นแหละ ทุกอย่างมีเหตุมีผลเนาะ ไม่มีความบังเอิญ ตี้เฮาเข้าใจ๋ว่ามันบังเอิญนะ เพราะเฮาเข้าใจ๋ได้แค่นั้น ว่ามันบังเอิญเนาะ แต่ถ้าเฮาศึกษาเข้าไปลึกกว่านั้น เออ เป๋นเหตุเป๋นผลของมันเนาะ มันเยียะอย่างอั้น มันได้อย่างอั้น คนเยียะอย่างอั้น ได้ผลเป๋นอย่างอั้น เนี่ย อย่างตี้เปิ้นบอกว่า ตี้ว่ามาตะกี้อะเนาะ ผู้ตี้หื้อความสะดวกย่อมจะได้ฮับความสบาย ผู้ตี้ฮักษาศีลย่อมจะได้ฮับสุขภาพ ผู้ตี้หื้อทาน ทำบุญหื้อตาน ย่อมจะได้ฮับเครื่องอุปโภคบริโภค เป๋นของเฮาอย่างสะดวกสบาย ต๋ามก๋ำลังของเจตนาตี้ได้หื้อไป มีเจตนามีน้อย หื้อของน้อย เจตนามีนัก หื้อของนัก แต่หื้อด้วยความบริสุทธิ์ใจ๋ จะหื้อนักหื้อน้อย ไม่สำคัญ สำคัญอยู่ตี้เจตนา ด้วยความตั้งอกตั้งใจ๋ เฮาหื้อของนัก แต่เฮามีเจตนาน้อย เจตนาสละมีน้อย แต่เจตนาเพื่อต้องก๋านจื้อเสียง ต้องก๋านเปิ้นเล่าเปิ้นลือ ต้องก๋านเปิ้นอวดเปิ้นอ้าง เออ มันไปเสียกับต๋อนนี้ บางทีก็ของนัก บริจาคสตางค์หื้อฮอมนัก ฮอมเสื้อฮอมผ้า ฮอมข้าวฮอมน้ำ ฮอมวัตถุสิ่งของนัก แต่ไปมุ่งหวังเพื่อจะหื้อได้ลาภยศสรรเสริญเกียรติ ใบอนุโมทนา สมัยนี้เน้นนัก ขอใบอนุโมทนาเน่อ เออ มันก็ไปได้ใบอนุโมทนาหื้อแล้ว บ่ได้เน้นเพื่อเสียสละ ยอมสละ เสียสละ แต่ไปเน้นเพื่อใบอนุโมทนา ก็ได้แล้วลูก บุญน่ะ ได้ใบอนุโมทนาน่ะ ก็เป๋นบุญ ก็ดีอยู่อย่างนะ บ่ใจ้บ่ดีหื้อเลย ดี แต่มันไปลดดีลงอะเนาะ อันนี้ว่ากั๋นต๋ามความเป๋นจริงเน่อ ญาติโยมสาธุชนเฮาตังหลาย เมื่อเจ๊าวันนี้ก็ได้นำสาระมาแบ่งมาปั๋นกั๋นเล็กๆ น้อยๆ ต๋ามกาลต๋ามเวลาต๋ามเหตุ วันนี้ใผจะมีกิจกรรมอันใด จะไปตี้ไหน จะไปงานอะหยังเนาะ ก็เตรียมเนื้อเตรียมตั๋วกั๋นเอาไว้ ล้างหน้าโดยน้ำใส ล้างใจ๋โดยน้ำธรรม ประดับประดาโดยวัฒนธรรมประเพณี จารีตฮีตฮอยต่างๆ วันนี้เฮาคงจะมีหลายคนตี้จะต้องไปงานขาวดำเนาะ ไปงานขาวดำ ตี้ตังเวียงป่าเป้านี่ก็มีหลายตี้อยู่ แต่ตี้ตุ๊ลุงจะไปวันนี้ก็มีตี้บ้านวัดหนองบัว วัดหนองบัว ไปงานขาวดำ ก๋านไปงานขาวดำต้านตังหลายก็ฝากไว้สักหน่อยเนาะ ฝากไว้ ไปก็ไปสังเกตสังกา ไปผ่อไปกอย ก๋านแต่งเนื้อแต่งตั๋วก็หื้อมันเหมาะสมกับสถานตี้ กับเหตุกับก๋าน กับบ้านกับเมืองเปิ้นเนาะ ต๋ามยุค ต๋ามสมัย ต๋ามความนิยมของแต่ละท้องถิ่นท้องตี้ ก๋านแต่งเนื้อแต่งตั๋ว ก๋านอู้ก๋านจ๋า ก็อู้จ๋าในสิ่งตี้มันเป๋นสาระประโยชน์ จะไปเล่าขวัญคนนั้น เล่าขวัญคนนี้ เฮาเล่าขวัญเขา เหมือนกับเปิดเสื้อหื้อเปิ้นหันหลัง อุตส่าห์นุ่งเสื้อปกปิดหลังไว้จัดดี ในขณะตี้เฮาเล่าขวัญเขานั้นน่ะ เปิดเสื้อตั๋วเก่าหื้อเปิ้นผ่อหลัง ผ่อความชั่วร้าย ผ่อความบกพร่องของตั๋วเอง อย่าไปกึ๊ดว่าเฮาเล่าขวัญคนอื่นเก่งนะ ในความเก่งอย่างเนี้ย มันไปเปิดเต้ยเปิดอะหยังหื้อเปิ้นได้หัน ใค่ว่าอะไรแฮงก็อดเอา อย่าไปเล่าขวัญกั๋น มันบ่ดีอะ ก็ฮู้อยู่มันบ่ดี แต่ก็ซอบอยู่ ซอบอยู่ ไปงานศพ ไปงานขาวดำนี่ เมื่อไปเถิงนี่ บางทีก็มีลูกหลานจุดเตียนหื้อ ก็เอาไปอธิษฐาน ขอขมาลาโต้ษ ขอขมาลาโต้ษ ตี้ได้ล่วงล้ำก้ำเกินซึ่งกั๋นและกั๋น ทั้งในปัจจุบันและในอดีต บางทีก็มีสองเล่ม บางทีก็มีเล่มเดียว จุดธูป พร้อมกั๋นนั้นก็ขอปู๋จาบุญคุณ ผู้ตี้มีอายุอานามสูงกว่า ผู้ตี้แก่กว่าเฮา ขอสุมาลาโต้ษ แล้วก็ขอปู๋จาคุณงามความดี ตี้เปิ้นเป๋นคนดีมาก่อนเฮา เกิดมาก่อนเฮา ต๋ายไปก่อนเฮา คุณงามความดีอันใดของเปิ้นมีอยู่ เฮาก็ขอปู๋จาคุณงามความดีอันนั้นเชิดชู และจะพยายามตี้จะทำต๋นทำตั๋วปฏิบัติ ต๋ามตี้เปิ้นมีคุณงามความดีอันนั้น แต่ถ้าเปิ้นมีคุณในตางไม่ดีต่อเฮา มีโต้ษ มีพิษ มีภัย เกยแจ้ง เกยด่า เกยตบ เกยตี๋ เฮาก็อโหสิกรรมหื้อแก่เปิ้น ขอยกโต้ษ บ่หื้อมันเป๋นบาปเป๋นกรรมข้ามภพข้ามชาติ ขอหื้อมันสิ้นสุดกั๋นในภพนี้ชาตินี้ ต้านดับไปแล้ว ทุกอย่างก็ขอหื้อดับไปโตย เวรกรรมโตสานุโต้ษน้อยใหญ่ตังหลายก็ขอหื้อระงับดับกั๋นไป เนี่ย ไปบ้านศพ บ่ต้องไปว่าภาษาบาลงบาลีหยังอะ ฮ่ำฮิฮ่ำไฮ เอาภาษาเมืองเนี่ย ตี้เฮาเข้าใจ๋เนี่ย จะว่าอย่างใดก็ฮ่ำฮิฮ่ำไฮกั๋นไป ถ้าว่าภาษาบาลีมันบ่ดีกาตุ๊ลุง มันก็ดีก่า ซ้ำดีใหญ่ขึ้นไปแถม แต่ในเมื่อเฮาบ่ได้อะ เฮาก็ว่าฮ่ำฮิฮ่ำไฮเอา ใจ๊ภาษาตี้ดีตี้ถูกต้อง สังเกตสังกา ใผจะไปบ้านศพบ้านซากก็ลองสังเกตผ่อเน่อ บางศพนี่เปิ้นจะมีโก๊ะข้าวขันข้าว เอาไปตั้งไว้หื้อศพได้กิ๋น ก็คงจะบ่ตั้งใจ๋จะหื้อศพกิ๋น ตั้งใจ๋บูชาบุญคุณของกั๋นและกั๋น ก๋านตั้งขันข้าวโก๊ะข้าวไว้ จะไปเอาโก๊ะข้าวไปตั้งบนหลังหีบเน่อ ถ้าบอกได้ก็บอกกั๋น ถ้าบอกบ่ได้จะไปบอก ถ้าบอกได้ก็กระซิบกระซาบบอกหื้อลูกหื้อหลานเปิ้น จะไปเอาขันข้าวโก๊ะข้าวไปตั้งตี้บนหลังหีบหลังล่อง เอาตั้งไว้ใก้ๆ หั้น จุดธูปเหียธูป จุดธูปเหียดอง แล้วสังเกตดู ถ้าธูปมันเสี้ยงแล้วก็ขจายเก็บออกมา จะไปเอาละไว้ข้ามมื้อข้ามคาบ บางตี้นี่ ดาขันข้าวไปหื้อแม่งายอะ มันแลงปุ้นน่ะไปเก็บเหีย แมงต๋อมส่งๆ มันก็บ่ดูดีเนาะ เอาละ ญาติโยมตังหลาย เจ๊าวันนี้บริหารเวล่ำเวลามาก็ เอาสมควรแก่เวลาละก้านี่ฮะ คอมพิวเตอร์ก็กระด้างเกินเดินเหียแล้วหั้น กดไปตางใดก็บ่ไปละ บ่หันหยังสักอย่าง ได้ยินก้าเสียงออกปุ้นอดๆ ก็ขออนุโมทนา ขอบคุณขอบใจ๋เจ้าของสถานี ขอสาธุอนุโมทนาศรัทธาญาติโยม ขอขอบพระคุณท่านพระคุณเจ้าทุกรูปทุกต๋นทุกองค์ ตี้ได้สดับรับฟังมาจ๋นเถิงเวลานี้ ท้ายตี้สุดนี้ก็ขอความสุขความเจริญความรุ่งเรืองจงบังเกิดมีแก่ท่านตังหลาย ทุกผู้ทุกคน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง